কই গো আমার হেলেনা, ঘরো আছো নি? না বারইয়া গাঁওউরাত গেছো গি? হুনরায় নি? এ, তাইন আমারে রাজরানী বানাইয়া পালঙ্গর উপরে বওয়াইয়া রাখিছে। আমি যদি আস্তা দিন খাই আর গাঁও চক্কর দেই, তে তুমার ঘরর বান্দিগিরি কে করে? এর লাগি তো তুমারে আমার অত ভালা লাগে, তুমার সব বিষয়ে ভালা ধারণা আছে। তুমার যে রাজরানীর মতো চেহারা নায়, ইখান যে তুমি বুঝো, এর লাগি তুমারে ধন্যবাদ। তুমি যে কিতা এমন রূপর রাজা, রহিম বাদশা রে। আছলা আমরার বাড়ির কামলা, তখন তো আমারে আনাইয়া বিনাইয়া কততা কইতায়, আমি তখন বুঝতাম পারছি না। এখন বুঝতাম পারলাম কেনে অত আনাইয়া বিনাইয়া আমার প্রশংসা করতায়। এখন আমি ঠিকউ বুঝলাম, ইতা তুমি সবতা করছো আমার বাবার সব সম্পত্তি দখল করতায় করি। আস্তে মাতো হেলেনা বেগম, আস্তে মাতো। ইতা মানষে হুনলে আমি আবুলর ইজ্জত থাকতো নায়, বুঝো না কেনে? আমি অখন একজন মেম্বার, তাছাড়া অত সয় সম্পত্তির মালিক অখন আমি অইছি, সবতা আল্লাহ পাকর ইচ্ছা। ও সোনার মাই, তুমি আবার কুন দিন থাকি আল্লাহ খোদারে বিশ্বাস করো? কিতা যে কও, আমি অইলাম গি আল্লাহর পিয়ারা বান্দা। আল্লায় পিয়ার করইন দেখিয়া আমারে কামলা থাকি অত সম্পদশালী মেম্বার বানাইছইন। যদিও তুমার মতো নারীরে আমার গলাত ঝুলাইয়া রাখছইন, অউ মানিয়া নিছি। এরে হুনো, অত অহংকার বালা না। অহংকার বেটা মানষর থাকতো না, তে বেটি মানষর থাকতো নি? তুমার ক্ষুদ্র জ্ঞানে ইতা বুঝতায় না, আর বুঝাইয়া লাভ অইতো না। যাও, বাদ দাও, ইউনিয়নো যাইতাম, বউত কাম আছে। যাও, জলদি যাও, জলদি যাও। মেম্বার মামা, মেম্বার মামা, কই বা? কিতা অইছে বে? তুমার ডাকাত আইলো, তাড়াতাড়ি আও বা। ও কিতা কর? রাগ করো না, নম্বরটা দিলায় না, নাইলে তো আমার নম্বরটা নিতে পারো। এই বেয়াদব ফুয়াইন, তুমরার কিতা শরম হায়া কুন্তা নাই নি বে? এই, কিতা পাইছত আমারে? রাস্তা মুখা যাইতে আইতে খালি ডিস্টার্ব করছ নে। এই, তোর ঘরো কিতা মা বইন নাই নি? মা বইন নাই নি? আছইন, মা বইন থাকতা না কেনে, কিন্তু বউ নাই, না নি রে মিলন? ওই, ও ভাই। দূর, হারামজাদা অকল। বালা অইতে আইজকাইল পয়সা লাগে না, অখনো সময় আছে, বালা, বালা, বুঝছস নি? দেখরায় নি, চুরর ফুড়ির কি জাতর তেজ। ওই বে, এই তেজ। ও, ঠিক আছে। জুরে দে। ও, অইছে। এ শামীম। জি। তোরে যে কইছলাম, হ্যাঁ। জলিলর ফুড়ির খেয়াল রাখতে, রাখস নি? ওই রাখি মামা, রাখি খেয়াল রাখি। আর একটা কথা হুন। কউক্কা মামা। যেখান থাকি বিয়ার মাত আইবো, হ্যাঁ। কইবে, জলিল অইলো চুর, ইগু চুরর ফুড়ি। আচ্ছা, আচ্ছা, মামা, ইটা মনো থাকবো? ওই মামা, ই বুঝ আছে আমার। ইটা লইয়া আপনে চিন্তা করা লাগতো না। ওকে, জুরে দে। ও শামীম। জি। ও কে যায়? জলিল, জলিল। জি মামা, ডাকতাম নি? ওই ডাক দে, ডাক। ও জলিল ভাই। ওই দে, আউক্কা মামা, ডাকরা। আউক্কা, আউক্কা। আই দে। কিতা বিষয়? আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম আসসালাম। কিতা বা জলিল মিয়া, অত পেরেশানি অইয়া কই যাও? না, ও আপনার অনো যাইতাম আছলাম, বুঝছইন নি মেম্বার সাব? ও একটু কাম আছিল, পাইলাম যখন অখন ভালা অইছে। কিতা বা জলিল মিয়া, আমার লগে আবার তুমার কিতা কাম? মেম্বার সাব, আমার যে বড় ফুড়ি আছে না নি, ও বড় ফুড়িরে দেখাত আইছিল এক পক্ষ, তারার কিন্তু পছন্দ অইগেছে, হ্যাঁ, আর ফ্যামিলিও হুনছি বালা, আর ফুয়াও থাকে বিদেশ, বুঝছইন নি? তারা খালি যৌতুক হিসাবে একটা মোটরসাইকেল চায়, বুঝছইন নি? তো আমার যে পুবর বন্দ যে জাগা আছে, আমি চাইরাম অখানতা যদি আপনে রাখিলতা, তে আমি আমার ফুড়িরে সুন্দরভাবে বিয়া দিলাইতাম পারলাম নে। ওবা জলিল মিয়া, তুমার ফুড়ি তো বা দুগু, এগুরে যুদি বিয়া দিতে সময় ই জাগা বেচিলাও, তে বাদরগুর সময় তুমি কিতা করবায়? আর হুনো জলিল মিয়া, ইতা জাগা জমিন বেচা বাদ দেও, জাগা জমিন বেচলে জুড়াইতায় পারতায় নায়, বাদে না খাইয়া মরবায়। আমি শামীমরে কইরাম, তুমারে বুঝাইয়া কইবো নে, বুঝছো নি? ও শামীম, তুমি জলিল মিয়ারে বালা করি বুঝাইয়া কইও। কিতা বুঝাইবায়, বুঝছো নি? অয়, বুঝছি, বুঝছি মামা, বুঝছি, বুঝিলিছি, বুঝিলিছি মামা, বুঝাইয়া কইলাম। ওবা জলিল মিয়া, ওবায় যাও, ওবায় যাও, ওবায় যাও। হুনো জলিল মিয়া, ই জাগা জমিন বেচিয়া, যৌতুক দিয়া, কেনে ফুড়িরে বিয়া দিতায়? আমরার যে মেম্বার মামা আছইন, তাইন কিন্তু তুমার ফুড়িরে পছন্দ করইন। আর তাইনর টাইন যুদি তুমি তুমার ফুড়ি বিয়া দিলাও, তে তুমার ই জাগা জমিনও বেচা লাগের না, উল্টা আর তাইন জাগা জমিন কিনিয়া দিবা বা। আর গেরামো যা যায় ঝামেলা আছে ইতা, ইতাও তাইন মাইরা দিবা। দেখো। হুনো শামীম মিয়া, আমার ফুড়িন্তরে সুখী করার লাগি জাগা জমিন কিতা, ভিটা বাড়ি যুদি বেচা লাগে আমি বেচমু, তবু হতিনর ঘর করতে দিতাম না। আচ্ছা, ঠিক আছে, ঠিক আছে, তুমি গুসা করিও না, এক সপ্তাহ বুঝো। বুঝাবুঝির কিচ্ছু নাই, বুঝাবুঝির কিচ্ছু নাই, আমি হতিনর ঘর করতে দিতাম না। ব্যাপারটা কিন্তু তুমি বুঝরায় না, পরে কিন্তু তুমি বিপদো পড়বায় কইলাম। বিপদ কিতা, বিপদ কিতা? বিপদো তো এমনেউ আছি আমি, আর বিপদ দেখাইতায় কিতা তুমি চাই? আমার ফুড়িরে বলে যাই, হতিনর ঘর। আচ্ছা, আচ্ছা, বুঝো। বালা করি বুঝো বা। এ শামীম। হ্যাঁ? জলিল মিয়া গেল গি কেনে? আর বা, আমি অত করি কইলাম, এরপরে বিচারা গেছে গি। কেনে, তুই বালা করি বুঝাইয়া কইছত না নি? আমি বুঝাইয়া কইছি বা, কিন্তু আমার বুঝ মানের নি, আরো উল্টা উল্টা মাতে আমার লগে। কিতা কস? অয়, অয়। বাচ্চার অত সাহস নি? একটা কাম লইতাম অইবো। আমার আবুলর মাথা গরম অইছে, পানি দিতাম অইবো মাথাত। তোমার লগে তো মামা আমার মাথা আরো বেশি গরম অইছে বা, বুঝছো নি? আমার মাথা আরো বেশি গরম অইছে রে বাবা।